ព្រះនិព្វានទៅបានដោយការសន្សំបារមីគ្រប់តួយ៉ាងដូចព្រះសាវកត្រូវសន្សំបារមីមួយសែនផែនដីបច្ចេកពុទ្ធត្រូវសន្សំបារមីពីរសែនព្រះសម្មាសម្ពុទ្ធសាងអភិន្នហាបារមីព្រះបញ្ញាធិទៅតាម20អសង្ខ័យទៅព្រះវិរិយៈធិទៅ80អសង្ខ័យទៅបារមីគ្រប់ព្រមបច្ច័យដោយលោកស្រឡាញ់ឡានអញ្ចឹងឡើងស្រឡាញ់ឡានចង់បានតឡានមិនសំលុយទេលោកចង់មួយជីវិតហ្នឹងក៏បានតិញដែរតែបើលោកសំ100 1000 10000 100សំសំទៅគ្រប់លើចំនួនរថយន្តដែលយើងឆ្លាញ់ហ្នឹងតិញបានទៅនៅពៀនក៏ដូចគ្នាដែរហាច់គ្រប់បច្ច័យគ្រប់អស់កិលេសស្ងួតតែម្ដងតែថាអញ្ចឹងខ្ញុំកណ្ដាសម្រាប់ព្រះនិព្វានណាមែនទេខ្ញុំកណ្ណាលើកយកពុទ្ធដីកាទីតាយកពុទ្ធដីកាមកសម្ដែងក្រននេថាពុទ្ធៈប្រាយតការត្រាស់ដឹងដឹងរឿងដែរបុគ្គលមិនធ្លាប់បានដឹងហើយអ្នកនោះដឹងដឹងរឿងដែលបុគ្គលដឹងហើយច្បាស់នៅក្នុងរឿងដែលបុគ្គលដឹងនោះទៀតយើងរាល់គ្នាសឹកសឹងតែដឹងថាមនុស្សកើតហើយស្លាប់តែមិនដែលព្រមទទួលទេតែម្ដាយបងកូនប្រពន្ធស្លាប់ហើយយំសោកបោកខ្លួនបោកប្រាណគ្រប់តែគ្នាតែគ្នានេះតែព្រះរយៈបុគ្គលទាំងឡាយលោកដឹងហេតុនៃការស្លាប់នោះហើយលោកមិនដែលទៅសោកសៅហើយភ័យខ្លាចរន្ធត់ញាប់ញ័រទេអ្នកថាជាការដឹងក្នុងរឿងដែលមនុស្សដឹងហើយចំណែកដឹងក្នុងរឿងមនុស្សដែលមិនដឹងព្រះអង្គជ្រាបអំពីចក្រវាលដតីយើងរាល់ថ្ងៃគុំតមានវិជាសាស្ត្រគេសិក្សាថាមានភពប្រតិប្រចាំប្រាំគាពុទ្ធពហោះសុខអ្នកភពតូចធំលតីលតីក្នុងលំហកាឡាក់ស៊ីចក្រវាលអីជាដើមគុំតមានវិជាសាស្ត្រសិក្សារៀបសូត្រប៉ុណ្ណឹងទេកុំអីកុំដឹងអីហើយក៏ដឹកមិនលំអិតទៅទៀតនោះហើយព្រះអរិយបុគ្គលទាំងឡាយលោកដឹងអារឿងដែរសត្វលោកមិនដឹងនឹងឲ្យព្រះអង្គដឹងចុះតែបដិសន្ធិកំណាជាដើមអីយ៉ាងថយណាវិន័យណាដែលព្រះតែមានវិភាកត្រង់ចំណែងហើយក្រោយទៅពីព្រះអង្គព្រះនិព្វានទៅឈ្មោះថាធម៌វិន័យនោះតម្កល់នៅជាអាចារ្យតម្កល់នៅជាគ្រូតែសត្វលោកសិក្សាតាមបញ្ញារៀងខ្លួនព្រោះអត់មានអ្នកនៅផ្ទៀងផ្ទាត់ទៀតទេអម្បាបងគង់វធមាននៅឆ្លោះបកាយគ្នាហើយព្រះអង្គជាធម្មរាជាដែរហើយជាស្ដេចធម៌ដែរមានព្រះសិរីបុត្រជាសេនាបតីធម្មសេនាបតីអ្នកសេនាបតីធម៌ដែរហើយប្រកបដោយសាវកដែលបកាយដោយអត្តនិងសេចក្តីវែកញែកធៀបនៅតែមនុស្សឆ្លោះគ្នាបានចុះតម្រង់ទៅព្រះតមិលភិព្រះអង្គព្រះនិព្វានហើយមនុស្សយកទិដ្ឋិទៅពិចារណារៀងខ្លួនហើយពិចារណាឃើញយ៉ាងណាក៏បង្រៀនយ៉ាងនោះទៅសត្វលោកក៏បតោងក្នុងគ្រូទាំងនោះទៅបែកជាពួកជាក្រុមឃើញមាននិកាយច្រើននៅពុទ្ធសាសនាថេរវាទផងហើយមានយានមហាយានដល់តែចូលដល់យានមួយហើយនៅបំបីជានិកាយទៀតព្រោះអីព្រោះតែបឋមតាមអាចារ្យនឹងហើយចាំមកខ្ញុំកណាត្មាថាប្រាប់តែនេះមិនឲ្យលោកមកជឿមកស្ដាប់មកអីទេគ្រាន់តែឲ្យយកទៅត្រេះរិះតែព្រោះការដឹងវាមិនដូចគ្នាអាត្មានៅតែលើកតដាលតដាលថាយើងរៀនភាសាអង់គ្លេសមិនអាចទៅចេះចិនបានទេតែមិនក៏មិនចេះដែរតើតើបានរៀនចិនសិន
ไอ้ทอเป็นนี้ยืมเหมือนบ้านบางมืออ่อยจับสับกรุบฟังไม่เจตแต่ปูแต่เดียต่อตะเคียนแต่นั้นหรือน้องจะใบบ้านสร้างมาขี้เนี่ยเต้ให้โดยแต่เรื่องการกันลองมาไอ้นี่ยงกันนะมาก้อยปิจาร์ดนะแต่โดยเจ็บขมายบ้านจะชโลกเนี่ยหนึ่งยวนหนึ่งเสียไม่เต้ชโลกเนี่ยต่างขมายมีไอ้ยังไงโรคไอ้ตัวสัตย์ไม่ยางได้การจะคอกนี่มันเนี่ยโชว์หนึ่งการปรับฐานการได้มันเนี่ยโชว์หนึ่งไล่ปรับฐานไล่ได้เจ้าประกอบตัวสกอตฮะอ๋อหนูการแมนหนูไล่แมนแต่ฟันนั่งแต่ผมไม่ได้ไปประกายคนนี้ได้ไงในสำนองโปลงจังมาก็ส่งตัวสุดได้จะทลายจะมุ่ยได้นะสำแดงทอดเทศนาตามนี่ตามนองแต่ชมกันนะทำไมอับใจนี่ดังกี่ฟงห้องฟงหาไม่เธอไม่ใจคลาสนี่ดังเลยแหนมบ่อนั่งก็เมียแหนมนาแจได้วิดีโอคลิปไอ้เนี่ยระบายระบายเนี่ยเราหดดันแต่อ๋อลูกจีบคลาสขังคลาสสบายคลาสนั่งกือเนี่ยอ๋อลูกเนี่ยเมาได้ก็สู้สมนูจำลายแต่ก็จะแต่ด่าจังไอ้จังแต่แต่ก็เธอแต่ก็ปานคืนแต่ก็อาจกี่เธอนั้นทำไมผมดังเธอเธอไอ้ไอ้เจียสไรนี่แต่ออกลูกลำบารมภัยทำไมนั่งออกคนนั้นไงคลายทำไมรถปูนเตินนายทำไมทำดังรถเตินนายสบายว่าทำไมนึ่งนึ่งอะไรนึ่งหม้อในซอนในยาตามมาช่วยนั่งผมเปิดชั่นนำน่าจะยีกระดายอย่างไอ้บ้านปรามชั่นนำให้แล้วแต่ปีชั่นนำเตี๋ยเตี๋ยจังตอนดาวอันนั้นแล้วนะวันนี้อยู่รอดเตรียมตอนดาวนัดบ่อชั่นนำต้องดังกอดแต่จ่อจริงวิตามินแต่เธอไอ้ยังนั่นหรอไอ้ได้ขยมกันลาธรรมะในสัญญานั้นแม่นเมาจัดไอ้ยังนะทวายกุมสมตรำเตาอ่อยมาช่วยจังใจธรรมะก็ตาช่วยก่อสร้างไอ้มันได้มีแรงเกียร์โฆษณาไอ้ยังนะได้เราไปอัดไปอัดได้สับสายได้สมไอ้ได้ดังต่อเขียนดังออกคนให้ลูกเนี่ยได้ช่วยปรับต่อเขียนถวัดก่อสร้างในสร้างนุ่งจังใจนะออกคนให้ปตามธรรมอัดเองอัดอัดดังทางเทวก่อสร้างไอ้จึงจะมันได้อ๋อลูกเดินมีสติทมทมสู้จากยมกันนะช่วยไอ้ปองบ้านปองตรายกาไอ้ยมกันนะมาทางบีมันเบียนไอ้นั่งละเตี้ยนั่งดังประจำบ้านไอ้นั่งดังขวักไอ้นั่งดังขวักไอ้ละเตี้ยโทรศัพท์ลูกบางยี่ตะปิขวักลูกไอ้จัดไรไอ้มันจะครบเด้แรงจังเนี่ยเมียนเลยจับปีมาฟอนเลียนดอลลาร์ได้ไปชกโรเซียเมียนปนน้องเนี่ยปรังเด็กคลายบ้านมาฟอนเลียนจังเลยเลือกมาฟอนเลียนอาหารตรอสบัตินี่ปรังแต่สีนะปรังแต่คลีนนะแต่อาหารได้เมาศึกษาปฏิบัตินี่กันแต่หอบนะกันแต่แรงเคลียนนะอย่างก็ตั้งแต่ปีเกลือใบละบานเมาหมักไข่ให้เขยิมกันนะทมายกกลมได้บานสั้นไงกลมได้บานสั้นไอ้จังหันก็ซอยตะเกียงมนโดยสารแต่เขมีนกันการฉันเบเจเจดูแล้วแบบดูแลแบบดูแบบบาปดูคุณจะยอมคนเป็นยังไงอ๋อพวกคุณใช่บาปดูแหละแต่อาเจียไซบาปหนึ่งแล้วทลอบอัดทลอบควาทลอบเคลียนได้เรียงกายแบบพร้อมละมอมันจังปัญหาไอ้ปัญหาเลยไอ้กมเพยมามันเตือนนาเดดารามันตอนลองไงดาพายไตรเตอร์เลยจ้า
นิยุรัตไตรมีนชนาวมีนานาตรัมไตรเทวินเทนิยุรัตไตรตอนดาลานาก็ตอนนั้นตอนนั้นจังปัญหาไอ้การล้างกับดาสไรแต่ในปัญหาครั้งยงกันนาทมาอัดแนวของกาเต้มนุษย์ล้นขณีไอ้ได้แนวของกาเต้นะยังแนวนาแนวของกาแนวนั้นดาสไรหลงงอบครุ่นไอ้แต่ในงานมาเหมือนเมียนไอ้ตรึกคือกบาลเป็นมกจมูกได้นั่นหรอกนะแต่ถ้าดำกรรมดำการครูนที่ประหารได้ยบกุลไอ้ก็มันเปิดโดยชนะได้ครูมาส่งจมเรียนจูนเตอร์อโลธาประทิโคสังโพลอุดจับปีเชียนได้บาปิโคสังอังน้องลูกเมียนเชียนแน่นตรกัดระบัดเธอเลยใจขนาดแต่บ่ลูกเมียนเชียนดีหายโปรโอดถัดเชียนกัดระบัดปราเจ็บขนาดโดยสบายประวัติจังได้มาแล้วฉันบาปิโคสังน้องศาสนาลูกมันเมียนให้ไอ้ไปใจไอ้ตรเติบปูธาขยมกันนาธมาสำรัดเนี่ยพาวนี้ให้ขยมกันนาธมามันสำรัดเนี่ยพาวนู้ดเองมันเมียนนะมันเมียนหาจำบัดรู้หาแต่งอ้อนู้ดเวทเธออ้อยบกกลชกจะทลาขนองสังกรัตนะให้จะทลาแต่จะมุ่ยนังบกกลได้บ้านสำรัดเนี่ยนั้นพาวให้เวทเฟอร์อ้อยเนี่ยได้เจอคลาอันเราจะเพื่อมันเจอคลาเด้หายเนี่ยได้มันเจอคลาเรื่องรถได้มันเจอคลาได้กันสมกวลทางเนี่ยนู้ท่าเทียบเนี่ยนู้วงคู่แจ้งมันจะศาสนาประเทศเพียงนี้หวังประกันชอบทางมันนี่ไปเข้าต่างหลายเนี่ยต่างลายโจลยังบกโกลได้จะทลาให้อ่อยเริงรึกได้จะทลาเตอร์นั่งยังบกโกลได้เหมือนตอนจะทลาให้เอาจะทลาพอเต็มจิตก็ย่อมคนนัดมาก็จะเนื้อตามอัดเชียร์ใส่ก็เรื่องกระบอกครูนกับบานได้แต่เปียถ้ากตปกิจระบบปิโคสังคือตมนกบมร้องประสาสนาพระองค์ประดำทำมันเยอปิโคต่างหลายดารานาเนี่ยต่างหลายในพร้อมเพียงเนี่ยดาวมดซอพรหมจารีหายรู้เนื้อดาวสุดใดมันประมาทเจ้าเชี่ยประชามาพุทธเวียนโดยเจียแปรหันผู้คละโลกบานสำราญในประเดประสามปฏิพองโลกบานสำราญในอัตถิเยพองโลกมันใส่ความคลายขนมมนุษย์โลกเต้เป็นมนต์ตะบันตะบานโลกห้าบานโลกตะบันตะบานในใต้วัดตั้งวิภพในอุตระกรุทิศอามโกยีนิทิศอุปเปติเวหะเพื่อเกิดได้ทันหายไอ้หายลมได้หมดสั่งไอ้มันโดนเสียโลกได้อังคลาเตอร์หนึ่งมัดแตกกายนักนองบาดดาละไอ้สั่งเตอร์จำในไงคลายคลายมอมีนจะลาจารดาปัสสนานั้นแปลกิเขาสั่งที่เทระเทระก็ได้ที่อ่านลูกเทก็ได้ลูกไปจุ่มนี้ลูกดักสั่งกับกันโลกดักต้อนนักกรรมโดยครูหรือบอกเรียนเอกเซนไอ้ริเรียนแต่ในหนึ่งบาทดาลพิโคสังดักปรมาทันเอาไอ้เธอไม่แต่บันบาทเธอไม่เอาไอ้แต่บาทเรียนเอกเซนมาบวกครูเรียนเอกเซนบวกน้องนั่นแหละกลายน้องตะโกนเปลี่ยนบางจิตลานองพุทธศาสนาเต็มเรื่องชาณะโดยแปลอุปกฏไอ้เจดามเต้าอัญญาหรือบอกสังเอาช่วยกาเพียบนระบบบาททอมเมซาวอัดออยเมียนมีมอรมคาเนาะจัง
ายเขียมกันนะโบงอดตื้อจมพัวแปลกฎศาสนานังไห้เหมือนบ้านโบงอดตื้อจมพัวเปลี่ยนปรมยมใหญ่นาเตกรอนแต่เขียมกันนะมาเหมือนฝักได้ใส่เอาไว้แต่มีนแต่บันไห้เลยโลกนี้บ่าวเมียนให้กรอนแต่ชายทำเมียนเตเจ้าเวียนสัตย์เพียบแบบนั้นบัดดังหายก็กลับกลับถามเวียนสัตย์เพียบแบบน้องอันนั้นกูแต่ชายเจ้านั่งไงอะไรด้วยเจ้ขมาเย็นจำรองจำรักนั่งบับบัดทอบไปในจังโดยเจ้าปัญหาบอกใบบัดในเจ้าได้อาจารย์พวกคลาสก็ลุกโปลถ้ามีนไปยาวอาจารย์พวกคลาสก็ลุกโปลถ้ามันบานไปยาวแต่ยังสกอลอัตในในปกแบบบุรอยืนตากอดเพื่อจังเมียนบ่มนองไอ้ดิ้งยืนกึดมือถ่าสมัยยืนมาแล้วกรอนเมียนนมจับนมในไอ้จังเกลืองอุปโภคบริโภคสมบูรณ์แม่นี่สไฟตรมแต่สไฟกายหนึ่งเมียนหอบแรงกาแต่แล้วนุ่นต่อแต่อาหน้าละอจึงนั่งแต่ตีนมาพลายดับดับหมอกเพย์เมินก็เมียนไงแต่สมัยเย็นปีมุนนั่นหรออาตมาเนื้อเมย์เมย์ก่อนแต่สไวช์เอ้ยนั่งเงยจังบะก้อยมารอมแต่บานมาพลายมาพลายมีอัดเมนไอบอริพบบันเย็บพิซซ่าขมายแต่ดอทไอซีอ่ะเลิกเดือดเลิกเต้กรอนนะสมเย็นนั่นนะปีมุนมันสมบูไอซีอัดเต้โดยเรื่องทนนะโดยเรื่องไอเรื่องไอมุนนู้นไงจังซีสลอมซัวสัตว์ตะพอทำไมงอบเอิงงอบมาบันบันซีนั่นเวกรอนนะดาวแต่งจังโบราณลูกกระถาแข่จมบันนั้นเวคายสบู่สบายปัสสะก็สบู่สบายลูกก็สบู่สบายจังลูกอนัตถาสังสารวัฏนั้นมีนิยติสัตว์มันดังตะการแต่ไอ้คลาดเด้ไอ้ใครพจมยืนปิดดามตึกลายมันยังให้ไตรจ่ออืมจังก็อันนั้นไตรนองตึกเลิกเอาทั่วบายไอ้ตึกได้ตามตึกอ้อยบ้านไตรดามสักนองตึกหรือบ่อระบบพองมาเปรียบแทนดับไงนั่งให้ลูกอันนั้นเตี้ยนะใครนั้นพลื้อเสร็จตึกปิงปิงเสร็จสมอสในแต่เลือกพลื้อเลยไอซีเลยลูกเอาโยบายแต่บอกตามพลื้อเสนังคลาตกเอาสมอยนังซีคลาบัดละโจนังตึกอ้อยกระดามกระจอนังซีคลาไอสัตว์แต่บอกตามกระบายละบองวัดได้สาววัดยังไปดังสมบูรณ์ไอสมบูรณ์สัตว์จับโดนตาสมบูรณ์สัตว์เกลียดสัตว์สกาแก้วนะลูกบ้านอ้อยซีคลาใจบ้านเดี๋ยวลูกนึกเคยอมนักนี้ใบบันนังไล่รู้มากรู้ซาขนมจุ่มบันแถมดับไงบักเกิดแต่บอกโยบายบันแต่บอกนะอัดอักก็ไปแถมกระป๋องอัดอัดดาวเต้นั่งง่ายนั่งง่ายอัดดาวเต้จังตาหายปนังเรื่องเธอเอาประเดี๋ยวนี้หายปนังเรื่องเธอเอาไปชี้จนกรออัดกรอเต้แต่อะไรเวลาจิตใจแต่หายเวลาจิตประไปในแต่หายดอกแต่สกมาจังเต้มันมีสกนาคิดถึงจังเต้นี่เชี่ยประไปในจังตายืนกู้แต่ชลุกนี่จะมวยนังเก้ได้โดนตาใจเอาหรือยังน่ะโดยลูกเสยลูกประมองจังมาได้ปกติใจได้ใส่มวยนู้สกไปลูกตะนำเป่งได้ใส่นั้นปลาก็ได้เถื่อก็ได้มันเถื่อได้ครอนเดือดซาตกเต้ากรมตะขันกอดทางใจเตียนนำเป็นเหมือนใจนึงใจเอ้ยใดสลายเจ้าบการน้องอาใดสลายน้องเปลี่ยนน้ำลายสำหรับก่อนจังสกอดามเชอร์ได้เหรอดามเชอร์เมนปากกายหนึ่งสลักปากกายหนึ่งเมย์ได้ปากกายหนึ่งรึเดวิ้งดีปฏิเสธโดยคณีได้ปากกายหนึ่งวับปัดทอปไปในตำเลียมตำรอบเต้ใบยื่นตึกแต่รบกวนแต่รึกไก่ครวนไอ้กุ้งแต่จอมอ่อนลงขาดโดยที่สลัดซะไอ้เจดายื่นอ่ะแล้วอาจจะมันโยมเอาจีปลากายเต้ใต้สมัยกวาดเนาะ
อัดเดียวเหมือนบ้านจำบัตรเตอร์ได้เปล่าอะไรได้วิถมกอวัดรีธานีกระดาษได้ดาวจมป่าได้ดาวภูมิรวมไปตัวแล้วนะอัดตอนเมียนเลียวเมียนเซียมเลยด้วยให้เถื่อหดจัดมาทวายสลักปิดได้มั้งมาไงเตยมาไงมาไว้เนี่ยจีไอเดิมสมัยนู้นเมียนจนทอยนาจีมีแต่เซ่มีแต่ไม่จังกอดเถื่อเพอวิจิกาได้กอดเรียนเธอไม่เอาดาเดิมบานละวิจามบันจังไงบันจังรถกาสังเครียมมันตอนได้รถกาโนมซาสังเครียมโนมซาปัญหาจะลาจะตรงใดในมันตอนนี้เราหนังเนื้อเราหดดาวกลายกลายหมดเตียนนึงก็ได้สมัยอกญาเซิงกุยก็ได้อกญากะลาห้องก็ได้อกญาริมรีดได้โจมีได้โจยอดก็ได้สัตว์สัตว์เถื่อกาอะไรบัดจมเหน่ามันประกาศถัดบัดจมเหน่เจ้ากุมตอบเต๋อจันอย่าตั้งอ่ะนั่งตอบแต่โยมีตอบเจ้ากุมมันเต๋อแบบจังมันจังชนะพ้องนั่งกุมตะบานละใบนี่อายโจตะจุ้ยได้กุมเอ้ยอ่ะเนี่ยทีจังยืนกุมชลูท่าน้องวิอัดเพราะยาวบะสันเชี่ยวบัดทอดังอ่ะอัดประยาวยืนบะหายบัดบังอ่ะแต่หายตึกใดนั่งนู้นตึกตีอ่ะแต่หายโลกต่างหลายประกฏหาสมัยอะไรบะมันเรียนเงียนสัญญาบัดเจ้าจมเนี่ยจมเนียงไอ้ตรำตรายเต้เกมันโยเถื่อกาเต้จมในสมัยนั้นเลยคืนบาร์มันเจ้าฮาวราซามันเจ้าภูมิซาขบวนปีเจย์สังเครียมไอ้เต้เกมันโยเถื่อถมเต้เกกายเถื่อปลดอบให้จังนั่นหรอกนะจังกู้บ่มน้องขยมกันนาทมาเมียนแต่มวยเต็มบ้านจังไอ้ขมายชลุกนี่ใบบะนี่เต้จังไอ้ขมายยืนรูปรวมสลายนี่เต้พูดแต่มวยบองโอนนี่วงตะโกนรวมนี่พ้องก่อนดังก่อนเลยใบนี่ช่างง่ายช่างง่ายตอนนั้นไอ้โดยโจชนำไอ้ยืนแต่ชลุกแต่ไอ้หนึ่งโจชนำใบทั้งไงเทวดาเจาะมันเจาะก็อัดได้พลัดแต่เรื่องเทวดาติดตาตายจะปลุกไปไหนแต่ชั่วเธอไอ้กงแต่เมียนประไปในหนึ่งพ้องบ้านมนุษย์มาชนันมาคายบ้านมาโจวัดมาดองจอบอัดประไปในเตี้ยมันสลัดจะหายได้เลยเมียนเนี่ยโจวัดได้มันยังไงเซลเป็นเบาแค่บัดไอ้เมียนนาเก็บมาวัดได้แล้วนู่นเซลได้ดับมาเพย์เนี่ยจะได้ไงแต่กงแต่เมียนพิจุมบรรโจชนันนั่งให้บ้านคลีในบ้านโจวัดให้วัดก็โดยคณีได้เกมันได้โยพีเตพีเพลิงพีวัวบัดกรบยางนั่งแต่เทววิลาเด้อบ่มันเทววัดบัดออกนักบัดได้ได้ไอ้ยังไม่ได้กงตะกิเทก็เทศลาเทแจได้ไอ้หนึ่งหายบ้าเป็นเดาสาวกบัดบานเชียงกบัดรูเรียนเวียนจิตวัดได้สาววัดหนึ่งไงนั่งวัดปทอไม่เราได้สาววัดได้โลกก็แต่ติงมงชัยยำไอ้นั่งวิจิวัปปะทอได้กลมปลอกกลมพลายหนุ่มอนั่งโลกกาโลกได้โยเป็นเปียตะเลนนี่อัดเด้บอกกงแต่เมียนบนกระทันไอ้ไอ้อ่านั่งให้บ้านแต่เมียนเป็นเปียตะเลนนั่งให้จิตจำนายมวยเอาวัปปะทอเพลงนี่มารู้ได้ขบวนสตราทอวินัยฉบับกระดกรำหนึ่งวัดหนึ่งหายไปได้มั้งจังมานกอนสวัสดิ์ไปได้ฉบับเกกาฉบับเมบ้าฉบับรอฉบับใส่คือแจให้ครบมาแล้วสามันเลยไปได้มั้งบอกครูหาเมาหายนะบอกเชียงไงได้ด่านยังเห็นเบอร์มุกครูเจ้ก็นั่นเลือกได้ประตูนั่นยัง
แล้วครูเมียนกาไอ้ไอ้จังไห้สกีบอดปิดดามนาดมาคมเมียนนาดมาบอดนี่ปะเชียนเมพุ่มเมคมมาเลิกเพลเลิกตะนบนั้นเมพุ่มแกนจันลูกสังแกนนี่พวกเมพุ่มเมคมจุ่มตกปิดดามเสือกอนสะโลกนั้นนั่นไงก็สลาเจนปีวันก่อเอ้ยก่อก่อกาจีมนุษย์ไอ้จังใจข้อเอ้ยข้อข้อเอ้ยข้อมาเรียนเตยจังใจไม่ปีด้ามเรียนบวชดอลแล้วการสลาเตยไอ้เตยก็เรียนหนึ่งสลาแต่วัดก็อัดบัดบังได้นั่นแต่ละสาจิตตัวหนึ่งที่จิตจุ่มนายมวยจิตเป็นลังมวยทำไมยังอดเมียนศาสนาแต่ใบชนะไม่เคยเหยสมไอ้ทำไมเอ๋ก็ขมังได้อันนั้นมันโลกุ้มกราบิสะศาสนาแต่ตรึสได้รับบอกศาสนาเมียนจิตมันโลกุ้มเต้จิตตรึสได้บอดเมียนกาอันวัดให้กับพ่อเจ้าสดายบ้ามันจะบ้าเปิดมันเปิดการนาศึกษาเรียนสอนปฏิบัติได้ดังไงดังไงยังนั่นเลยให้โลกในพนมเปญในว่าใส่กายนั้นโลกกันท่าใส่กายติดเธอสเปียนทำไมยายให้ขยมกันนะแต่ว่าใส่กายต่างระดับชนะมุนให้แต่ปกไก่ในโลกท่าเมื่อเคยสเปียนนี่แต่น้องเนาะได้เคยสเปียนผ่านนายกปาตาเต้เมียนายสเปียนกับเธอหายอ่ะเต้หินเจือเลยไอพ่อน้องกรมจะเจือเรียกเดี๋ยวพ่อได้ไปไอเต้เดี๋ยวเขาในเชิงนั่งไงจังอาใบเดิมตอนตัดดาวตัดสตีบตัดพลุตัดเคยกรมอาทำไมเปิดแมนเปิดสงัดสันเต้กิปราตลูกว่าผมเติมมกมินนะจะกามินนี่นะจืมจืดยมกฤษณ์นะบอกปัดถอยบอมินแม้นสาไลมาเวงมกตะกตะยายแต่บอดเมียนมินได้ตะปิจารณาทานแน่น้องปรับน้องกูดบอมน้องไว้บอกเก็บบอกปรายเย็นปลุกบอมน้องไว้จังใจเต้าสกอลนั่นโลกสกอลกูบอมน้องสกอลกูผมน้องสกอลแน่ตรงเวอร์เด็กจมกันนาทมาบาร์ติจังละใบนู้ตังปิดแยมผมมวยชนะตังปิดบุญชนะใบชนะมนเนี่ยจมกันนาดอกตะนิกันนาต้นจ้ากันนาสมสู่คุณจักรไทยกุมเรียลูกตาและลูกตาในกุมในนะตาเนี่ยลูกตาได้คุณจักรไทยกุมเรียมาอ๋อลูกนั่งไปเด้นั่งไปเด้ตาเป็นเบียนเชิญปวดมาอัดเบียนครูตะมวยเด้ก็น่าครูปังเรียนท่อก็ครูอ่ะก็น่าครูปังเรียนวินัยก็ครูอ่ะครูปังเรียนกรรมฐานก็ครูอ่ะได้เฮาเต้ยก่อนนะครูปังเรียนเธอปกีนั่นก็ทำไมเฮาลูกครูได้คุณจักรบ่าสบายไอ้นี่สะเจ๊กรองนะธรรมมันงงงี้น้องเนี่ยปริญสบายว่าธรรมมาหาทักครูไอ้เนี่ยปังเรียนธรรมเธอปกีบ่บ่ลบแปะนะมาหาทักครูไอ้ดักมีเนี่ยโจ้โจ้บะยิงอัดเจ๊นะก็มอนนะไงให้เกปังเรียนยืนแต่ปะดิสัยกุนเกียไหมแต่กุมเมียนกอดน้องยิงอัดเจ๊ไอ้ธรรมรู้เนื้อขนมไก่กอดผงเรียนระเบียบรู้เนื้อขนมไก่กอดครูไงจังธรรมแต่ทวายกรมเลียครูมวยให้แต่การครูมวยเตี๋ยได้ทราบแต่ครูจารนั่งให้บานดังเรื่องจารมันยีปรับโลกนั่งบ่บานแต่มวยโยแต่มาจงชลุขเนียดด้วยตะเกียดด้วยใจจังได้ทราบอาเชียสไลครูมันเปิดขี้นานจังบานธรรมดำดาสับปะรอแต่งร้ายถ้าจังดังทอหน้าบินในหน้าระบบครูหน้าจานนะกูแต่โจยได้ศึกษาพี่สำนักอาจารย์น้องเติบดังแต่ครูน้องเจ๊มันตันครบได้ปะอังจังบานปะอังก็สไฟน์แต่รอเ
มูกระทอขลุ่นไอ้รอโหดบ้านรัดเนื้อสามาสามปูถิ่นให้เหมือนสำหรับได้ทราบพระองค์สวายยังไงนะได้ทราบบารมีพระองค์กรุบหายได้พระองค์สวายในโมกระทอนั้นพระองค์เหมือนสวายในขนมจีบจีบประดิษฐ์ทวดนั้นได้พระองค์สวายตั้งแต่ปีในจิตสวรรค์มาสามในจิตบริสันดรในจิตประเตมัยลูกปัตนาปัตนาซ้ำปัตนาซ้ำจังบานถ้าแต่ดอกบานตัวแต่มันต้นกรบไปแต่ลูกกรบเมียนเทไอก่อนจะโจดาปูที่มันดลตรังจัดแผ่นใดกงเลือรัตนบาลังกราสเบิกงได้แต่เบิกก็พ่อเชียรัตนบาลังรุ่งดาเปลายแต่กระโจประดามีบุพเพลางกงหายตอนบันตระดังพ้องมีหมอบันจังกระกระกระเกรงไอ้หายบ้านฟังพิจารณาเต๋อมีจังจะไปบัดได้บารมีมันชนะฟังนั้นจำมันทันยัยเปี่ยมุ่นนึงเกะแบบสับจะลำเต๋อขังเกะขังโรดม้าโปลถ่าอะมนุษย์ดังไล่อะมนุษย์กายมันคลาดเต๋อปุตตะกุลธรรมกุลสังกุลมันคลายเตมุนเวจีกาไอ้ตั้งอ่อนหนึ่งก็คลายเนี่ยได้คลังจึงวิ้งเปียฐานเนี่ยคลังจึงวิ้งนี่คือเนี่ยได้เรียนอ่านรูปเพียบคลังจริงปรุนในอ่อนหนึ่งมันคลายกุลเตแต่คลายอ่านรูปเพียบยิงสกอลเนี่ยเมย์ภูมิไม่อดเดียวเมย์ภูมิคลาสก็อัดเมนกุลเนี่ยทอเต้แต่กวาดเมียนอานเพียตรองถากวาดเจียเมภูมิจังกีคลาสคลาสครูอานุเพียบมันมาคลาสครูกุลเนี่ยทอเต้อ่ะแล้วอดเดียวท้ากีเธอตรงคลาหมวยหายยืมกึศหาอันเจียอันเมียนกุนอยู่มือคลาน้องนะครูอันเมียนกุนอยู่มือมาจ้าคลาน้องเรื่องมาจ้าคลาน้องจีมัดสำลันอันจีจุ่มนึกระบะอันแจ้งอันโจตรงคลาน้องคลาน้องวิคลายกุนระบะมาจ้าเรื่องเมียนสีอันนี่อุติฮอนะให้นางบัวรามันเนี่ยติดกอดอัดเมียนเคยกุนในนาในที่กอดเมียแต่บ้องชอบมุดได้คลาน้องวิคลายแจ้งบัวรามปีเนี่ยนางโจตกรรมตรงคลาน้องแต่คลาหนังข้ามมวยนาเนี่ยไงคลาดูอาคำเนี่ยเมียนตะบองอัญญาได้เวรเวรีเนี่ยเนี่ยได้ห่างคนต้องไงได้เตะจังด้วยเรื่องเจ้าสไดนนโตปนนนิกรีแม้นมันดังท่าแปรพุทธเมียนคนนี่นะดังได้ตายขังพระองค์ห้องเลือกบ้านตบจันจันบตรแต่อานุพิบจันพระแปรโมกขเลียนหายบ้านในพรบจ้อจันอาลาวกะเยี่ยแม่มันดังทับพระพุทธปะกายนะแม่น้ำมันระบายนองสมากรมเยี่ยเยี่ยขะสันในบาทตอนแม่น้ำมันระบายท่าพระพุทธตะกุนปองปะกายปองปะกายน้อมขณีระบายแต่พระตะกุนในขนมวิมีนระบอกลวนไอ้ขังพระตะลอดตอดตรงตอดจับบังอ้อมมาหยุบตัวแต่จันพระไหตาเด็กพร้อมสับถอให้บันสกอกุลแต่ตะโบงน้องดังตะกุลแต่มันสกอกุลเดย์มันมังกรุบกุลเดย์แต่ได้กรุบตะโบงนั่นคือกรุบอานุเพียบเมาปิดคนมีอานุเพียบตะเชียงเกย์เด็กจันเกย์ดาตะจันเกย์บันพร้อมดาตะเนธาอันเบียดกรอนเดย์เชียงสับแต่บันสกอทำบกกลนุมีอานุเพียบรู้อาศัยก้นอย่างหนูไอ้หนึ่งยังนะยังมาทมาปูตัดโลกไอ้วัตถุสัตว์ไอ้กระไดกระดอยอะมนุษย์เปียถ้าอะมนุษย์เมียนบาปคลาหนึ่งบ่นคลาโดยเจี๋ยเตวบดตมีได้กอดกาดมีนั่งเตวดาชวนดีบุ๋มวยนะเจี๋ยเตวดาขปูจึงเกี้ยนักนองกามาสกนะตาลูกอัดเธอบ่นเลยบานการจงคือบ่นลูกปุ๊บนะจังอาหนุเพียบกวาดมีนไอ้บะเย็นขมีนอาหนุเพียบได้กลอบสร้างสันซ้ำมาได้เต้เลือกตะกุนกวาดมีนคลายกุนนังเธอไอ้
การเลยเปรียเนื้อไม่กัดเนื้อแต่อกลกเปรียฟังกัดดังแต่เปรียมินคนนะจ๊ะก่อนกัดอกลกเปรียมาในสายอานุพิบเปรียนิ่งไอ้เดียงอันมีอานุพิบพองในแต่อุทากุทากุนนั้นกาปีบานหายกุนกาปีบานหายอัตเต้สมัยพุทธกาลคือโคซองจิตสาวตาบันพองจิตสักตีบันพองโจกันเปรย์คลาคลาคำตุลนั้นสะกดแต่เป็นเรียบสกุลโลกประจานอัตนาและกนาทอดแต่โลกสมัยแปรหันแต่ก็อัดขาดจักมันมาจะตะปูถ้ามนุษย์อัดคลายกุนเตแต่คลายอนุเพียนในอย่างนั้นกลายในกิจสับจะล้มในกิจธาตุมาดมกลมดมการครุ่นแต่อัดเตไปเจาะแต่ธรรมะมันบานดมกลมดมการดักครุ่นมีอนุเพียบไอ้เตแต่กรอนแต่บัดไปเศร้าสักซาให้ไปจูบจังโดยเปิดเรียนตรีสไดบอดแมงสกอร์ธาจมือกรนเชียมเวียตรเมียนพลาแกจอกำรัดเชียมซอไลน์ดีก็เชียมกระห้อมใบกรอบเชียมไอ้เจ้าแกศึกษาตามตรีสไดบอดนั่นหรอกให้หนึ่งเนี่ยเมียนบอดไปซัดก่อนนะเคยอาการทานุ่งประกอบกรนเชียมบัดเตอร์ไปเสิร์ฟไปเศร้าเป็นนัดไอเดย์วิเคราะห์ขณีอย่างนั้นหรอกตรังธาจมเลี้ยงบานจูบมาให้ไปเข้าคณีโดยเชียงล้านนั่งกูแต่ล้านดังแต่ล้านเขาไอ้ยังนั่งไอ้ยืนแต่เธอไปใส่พอเชียงไม่บานอังสิงเยอะกูแต่สิมองนั่งดังถาใดนั่งเบื่อพอยขนองเป่าไปตองอย่างไม่ยืนแต่เธอไปจุ่มเนียนนั่งไม่บานจังปักเนื้อมีนเรียงเรียงครูนมันไอ้กับสังกอตาเกี่ยข้อยืนตรายเดโดยเรื่องขมายตำนานมาจำนาถ้าบันดิตเดียร์เนี่ยอมตุท่านไอ้จีบันหนึ่งโดดหนึ่งสลับไปปรุนไอ้ที่เป็นเจ้าไอ้เนี่ยอันเนี่ยอมตุท่าโลกจะให้ตึกได้ตลอดเลยบังจังขย่มก่อนจีบันโดดสลับไปแต่โลกประกาศจะสลับมาตุกเล็กด่าเล่าหนึ่งก็นั่งเรื่องบันจังส่งกับส่งการคุณแจ็คส่งคอนซูมาสมนุ่งชงอยู่ให้คนตายก่อนท่านแกตัวหนึ่งพบคืออาศัยยังไม่สถานเพียบอย่างหน้าพวกชิซาก็มาหน่อให้ท่าบรรดาเมียนไอเตปันไดพบนั่งเรือตามชิซาคนแจ้งเจ้าท่าพบนั่งเรืออย่างไม่จะเติบบานบานใจจีพบนี่พบนุบรรดาพบนั่งเหมือนจะในขนมกะไรบ่อแผลปีหมอจีขมายคละมันดังท่าบ่อท่าเขาเต้ท่าดักดอทานเนี่ยเปลี่ยนจะเหมือนทานจะเหมือนไอ้แจ่แต่นั้นในตอนมันยุ่ยมันปักกึศมันจะคลุกในทางเปลี่ยนทางพบมามัดนั่งคนจ้ะมันจะช่วยบอกสายเลยพบไปมอปีกูมพุ่มคือกะไรรู้ไหนพบกูมพุ่มไปมอตะปีสกอกนี่นั่นหรอยืนกลมในใจไอ้ดอลตะพบกรอนตะอุติฮอทับพุ่มในอย่างเนี่ยในที่ครั้งเอามารวมในจนระบัดไปให้สิมันสวยเด่นเนี่ยรวมในจนระบัดเอาแต่รวมในลงที่ครั้งพอประกาศทำมันสวยได้รู้ตำรวจในการรู้ในเรื่องรู้ที่มวยที่ปีเรื่องแต่งอันนี้ชีวิตได้เรียนในขนมพบในมวยคือชีวิตบาร์ดบอกคำจัดใจยังกึดหาข้อฟีสัตว์ในขนมตึกเต้เนี่ยน่าตะเดยขนมตึกบ้านไอข้อฟีสัตว์สลาบเต้ยังนั่งจีนมันนู้นเนี่ยแปะโรมมาเป็นครูนก็ได้ก็จะหัดบ้านได้จังวิจัดระบบกรรมนั่งตีเมียนอัดอย่างนั่งเมียนตึกได้อย่างนั่งกรอนแต่ยังมันตอนเคยยังถักเมียนจังแต่ใต้กบอาปะไปใส่ทำอาปาดิไซน์แต่เรื่องต่างอ่อนนุ่งเวียที่อาจารย์ตายยะไปพอดิไซน์ยังที่ประทุจนเตยยังกรอนแต่ศึกษามือให้ยมตรายที่พิจารณาแต่นัดมามันเบาสลายเตยประกันนะเบาสลายอาเจียสลายทำไมเบาสลายเต้เนี่ยจมเวงนั้นดับอัตเตเรตัวสกอลธาอาเจียสลายรอคนี้สลายสมดุลนั่งเต้อัปปัญหาเตแต่เนี่ยได้เกมือตามบันดาลไอ้เต้วิเคราะห์เชียร์ใส่จังเป็นยังจะปัญหาการลาเงินน่ะหรอในงานจัง
สมอนุกรุหจีสไรคลาปิดดามอัดดังตะกิทอดกิไอ้นี่จะแต่งใหญ่เต้ดอกตะกิทอดเต้เวงใหญ่เต้เขาอัดจีสไรเนี่ยดับกลางแคร์แดงไงดังเจ้ามันจะดังตะชลุกนี่นะไอ้ธรรมคลายบุ๋มพอดคือคลายขมายใบบาดแดงไงแดงไงตามือหมกเนี่ยแรงเต้ขมายมือหมกเลยแรงเต้ขมาบ่มือโดยจมลูกคนไอ้เนี่ยไอ้เลยมือหมกมันเตลิซาจมลูกหัดมานั่งจับไอ้ลงคือโดยซาแต่ไอ้มวยเธอไอ้ขมายตลาดปฏิบัติบักในจิปุจิกร้อมคือมามันสบายจัดแต่นันเตะตัวการมอจิขมายนี่แต่ดาวน้าก็มาประกาศคนดักขมายได้จิมวยอังประจมศกไทยก็กาปีขมายได้เกี่ยวกับประกันทาโลกสองขมายแบบนี้แบบนี้ติดโคชบัตรเอสมัยการได้ยิงหลังในประชุมหาประชุมเชียร์เจ้าคณะจังหวัดปีใบแครได้มาการนั้นจำตะกัดตราที่จำนวนการเจ้าคณะอำเภอหนองกีนั้นคือกัดสัตว์เจ้าคณะจังหวัดทมเจ้าคนทมลูกเข้าใจเป็นภาษาไทยนั่นไงดอลได้รวยหายเนี่ยประกันกี้อัดยังในไทยตะบงคุณสัตว์คุณตำนายนี่เต้เลือกได้ถักไม้เป็นแม่นจังเต้หาเรื่องนั่งวิการเจนกาเปียขมายนะธรรมะจำตกมาเรื่องแต่ทวายกุมเนี่ยจ้ากันนำเพิ่มเมืองบุรีรัมย์ลูกตกเป็นระเบียบตะการต้องเห็นเจริญได้ทวายกุมได้เป็นพลอดได้เห็นกราบชงายปีกบาลลูกทักลูกขมายโจจัดแต่ทวายก้มจังดิมันเตะกบุญมันเคยทักอันจังอัดเตะกบุญแมนปันจังแก่ดัชทานคือกบาลไดนุเวตรอกบาลดอกใดป่าปันนั้นจังตกมาจีบตัวรุ่นสับไงนี่อัดแต่ทวายก้มจังเลยคือเชื่อละไม่คือไดเธอต่อจวบหนึ่งใดคลาดขมายอับยุนะคลาดขมายอับยุนะข้อเต้าสกจันยัยเนื้อเตยขนมแต่คางกราวทมาได้เลือกถักมาเกราะแจงเกราะจอดเองคือคลายขมาปันทอยให้ขมาเย็นสับไงเบอร์เนื้อเลยชาอันตระจีดไอ้โดยจีมุกหมดอ่ะแล้วกรอนบาดได้แต่น่าแต่คณีไอ้โจจัดแต่หายหัวคณีเต้เธอไอ้บัดบ้องตำไรครูนไอ้จะเป็นนังได้นะหลงน่ะคุณจะเอาวาดมาทางกูขมายเธอยังไม่ดำไปรวมสามปีที่นี่ดำไปเอาทำไมจุยสร้างปฏิยืนเอาวิ่งจำลองจำลานล้างวิ่งกับเอาใบบัดต่อที่เทียบกูเอาวาดยังไม่คุณจะคือเมียนแต่สมไอ้ขมายปรังไตรศึกษาเรียนโสเตรัวยืนแล้วบ่ศึกษาวิจารณ์ตาเรียนจุลโดยท่าเมย์จับดามเรียนเตยหมดแล้วหูเตยเรียนแบบปัททอดเตยบักให้บังบ่หมดศึกษาต่อแต่เนี่ยพลาดต่อแต่จับบังเด็ดให้บังเมียนออกก้าหม้อศึกษาปีริกุลครูไอ้ดันจังฉลุคนี้ออกจับบักบางดังท่าโอ้อันนั้นจังเตะจังสมัยก่อนขมายนั่งอ่ะดำใบบุ้งรูปบุ้งรูมขมีบ้านต่อแต่ศึกษาสั้นฟังปลายศึกษาที่ประวัติศาสตร์โลกไงประวัติศาสตร์ขนมมหาบุรุษขมายใบบุญเพียนึงลูกน้ำนี่อ่านเตะให้ประวัติศาสตร์ขมายเมียนปีใบประวัติศาสตร์ใบเน่เรนิตีนนั่งประวัติศาสตร์เปิดประวัติศาสตร์เปิดปึงไปตะเลเสร็จแล้วจะรักได้บ้านกับตราตกหนึ่งประวัติศาสตร์คลาสปึงเลือกาดังมาต่อขณียังไงเราเนี่ยไอ้ดังจังเต้าอัดช่วยขณีเต๋อดังถ้าอ๋อนี่เปล่ามโลนี่เมนเตนนี่เมนเตนเรียนเมนประวัติศาสตร์คลาสเรื่องตุ่มเตี้ยวปลามโลกแต่วิมีนอาเมนเตนในขนมนั่งให้วิมีนอาปัทไทยในขนมนั่งให้ไปยังเรียนโซดอยบาแต่อัดชโลคเนียแต่อัดจีตุ่มเอง
อัดเมียนชิโมต้มมีนะเมียนชิโมเตียวแต่เมินไอ้เมียนชิโมแต่ประวัติศาสตร์โลกนั้นหลุดแต่สักซายบัตรแต่บางสกอร์ท่าอัดเมียนต้มไม่เมียนแต่เตียวแต่โดยสารแต่เรื่องนั้นเวียจมรงจมราสังคมบันเนี่ยปลายหลุดไปโจลเอาแต่จิตใจเรื่องต้มเตียวแต่ดำใบบัตรเพียบจมรงจมราอันนี้เจ๋งแต่ให้ทอวินได้ใบดำมันสันไลอ้าเต้แต่อัฏฐกถาจะในน้องกุมภีจารวิสุทธิ์แม่ก็ได้กุมภีได้กาเซ็งๆก็ได้จะเชิญนะลูกจะเชิญจูงกาขมายเยรังไออานาซอขมายอัดได้อันนั่นแม่นาซอได้เกซอนอมอดมาให้แต่ซอมาโดยชนะมุนขันอัดได้เลยดังจิตใจเลยโดยแต่เจ๊ทำไมก็ได้เหมือนเจ๊ได้ใส่จักจักต่อมโยงจักต่อมบงจักนำบาสัตราคลานะลงอัดใส่เจ๊เดียวนั่งไงปอระมัดนั่งใส่ดึกประมัดประมังเองแต่นั่งไงเปียคลาดเลยทำไมยังดึกนั่งยังไงโนจึงโง่ด่าเสือเอ๋ยได้นั่งไงหายยืงอ่านดังเจนใจหายนึงหอดาสระอาจึงโยดาหายมวยนึงโมดาสระปัวจึงโยดามวยใหญ่ยืนดำสัวอ่านได้เห็นใจแล้วนะยังยังกันนะเมียนปันดังจูนเจี๋ยสำนักสำนาดาอ่อนโลกนึงเก่งโลอ่อนโลกจังประหยัดเตวิงไอไอจังแต่กำอ้อยได้รำคาญนะกันดังได้เจ้าขอบคุณนะบานกระดักบานสังเดียร์บอกคนจะเพียบด้วยมีด้วยเป็ดบาดจังโยทิศบาดจังประสิทธิ์บานนั่นเลยนั่งปิดจังไงทำไมแต่ตัวสกอร์จังนั่งดัดดัดจังไงนั่งเรียนอ่านเพียบกาปีอย่างยังเมียนเสียงมากกจักมาท่านได้ลงทำเมียนได้ตักปัดติ้งปัดแย่ได้หลอดเดียวตีลงตีอันตรายดึงนะตีมาปิ้งมุ่นบางชาวเมียนนักแข่งแต่จับมันบ่เมียนอ้อเจียมปัดอ้อเจียมตักติ้งนะจับใจได้มันแต่อาจลงจับสติอ้อได้ยังจับเดียวเด็กตัวนั้นเนี่ยสมชายสนุกเห็นได้แต่ยังสนุกสุดท่ายังไหมไม่สตาร์ทไปยังไม่เท่าที่อ่านครับที่บ้านสมชูละอมมีฮะตามต้นมีนั่งเรียมีธรรมดามองนึกว่าอากาศปีไอบานเต้แต่ใส่มุนตะเวนเต้หนึ่งไงให้กรรมสถานมนต์นั้นวิตรานั้นระบอกนั้นโดยถ่าบะฮกบะสลอมจูดำเจเจเวียตรึงแล้วก็ละฮงเวสลอมจูกระดามได้เวียชงันบะโยกระดามแต่สลอจะมวยนั้นตะลงบรังมวยไอ้นั้นเตะนั่งแบบสามคนเองจังนั่นลงนะอันทฤษฎีกรรมพัลก็เนี่ยนาสังกรรมไอ้แต่ตัวนักกรรมนั่งมันยังแต่กรรมคลาสคลอบจนซ้ำมาปีมุ่นหายแต่ตัวกรรมคลาสวิอัตเป็นมาปีมุ่นเนี่ยแต่เติมมาจุกไอ้เลยให้สายไอ้อันนั้นเวอดกาเปียสักใดสลับไอ้เต้กรอนแต่ขนมกลมรัดมุ้ยโดยโลกกรนขดายให้โลกเมียนปาราประกอบนะกรนขดายวิการล้างปรุงปัจจัยนามุ้ยมันสำคัญเนี่ยสำคัญแต่ปารานุไอ้ดงงอกรนขดายบานเด้จังให้ได้เบียดเบียนน้องเบียมอปิสไอ้ยังมันสำคัญในแต่สำคัญแต่ไปไอ้กายใต้สถานอภิบาลน้องบานหรืออ่ะ
แต่ปนังน่ะนั่งนั่งเฉยเฉยเรื่องปัจจัยยังกูได้พิจารณาแบบทั้งไงเลยยังประกาศแต่ทั้งไงเลยจ้ะจังแบบทั้งไงเลยยังประกาศทั้งไงเลยฮะแล้วบอกตั้งอ้าเลยลูกมันอัตยาวเตะลูกมันอัตยาวเตะนั่งไงแต่บกจะมวยไอ้จะมวยสับเพียวแจ๊ะสไตล์ตรงเวอร์แจ๊ะสไตล์อำเภอแจ๊ะสไตล์เลอโลกนี้ขมิ้นไอ้ประจานกรรมนั่งฝ่าเลยโดยการไปเมนุกมันเนี่ยในปริจบทมาอังลูกดาวกัดปริยะยังไงให้ไปเจอกับปนลูกปฏิเอ็นสายปรัดยังไงบอสันจิมปริจบทน้องลูกจันเบาปุ่ยใบสายน้องสายสายปรัดเจ๋งให้ระบบโลกคือเราอยากสิแต่ดาวลูกมีปัญญามันจังเบาขนมนายแต่อ๋อนู่นให้ลูกเนื้อแต่ดาวซากใส่ประดับบ้านลูกเธอดำนาคัดเตยสมอสานก็โฮเตยบ้านเธอจะสะดาดกรองริณโกมุยเด็ดเดี่ยวหน่อยไอ้ประดับประดับจังไอ้ไอ้ก่อนอ่ะขมายยืงลูกสกอร์เปรตประดับให้ลูกเกิดถ้าบ่มีนพยันอันตรายโซดมาจับตะมองจะจับนั่งแบบเพย์การมุนบานในลูกโยกตรังนามวยจะโดยเปียธานโนไอจังจะเปียธานเนจงการลูกเลือกโยปีเนโมโปเรซาจันเนเนโมปาริสตเนสัตเตวกัสมังลูกกัสมังนัตเตปัตเตปกโลตะวางปุถุตะวางเนียเรียติพุมเนียจินาจินาตาระเฮมังปยันเตไอจังเดินลูกเลือกยังได้ลูกกัดมวยแต่ปีหงสหสนพินมิตรสาวตอนตังกรีเมกัลลังอธิตโคราเซมีรังไอจังเตอร์ปีมีมีรีเตเรกมะพิจิติสัพพรตังโครัมปนาลาวกายะมะกายะคังไอจังเตอร์ปีมีเนียเนียลากระเริงกระจาวรังไอจังเตอร์ลูกกัดถ่ายอยู่แหวงอยู่แหวงบ่หอมจะสดปรัดรุ้ยบัดเถิงกูจุลมุนบัดยังมาลุกจองกรองจิมุนนังไลไอมุนนู้นเมียนตังปิดดามมุนนาจิงปิประพุทธาธาพุทธมุนมุนนาจิงปิไอไซได้แก่หาเวทมุนในยังไงแน่งานอัดไอเจ๊ดิ้งไอเด็ดท่านเจ้ากวนแต่เมียนนาเนี่ยนะกดไปได้โยมกลางเกินคือเรียนทักไปโดยเชียงเรียนเลยปิดบัตรในกรรมใช่ไหมเลยลูกนี่ขมีนเอาไว้ได้เรียนแรงปิดบัตรในกรรมเองกรอนแต่ตุกตัวในกรรมชมุทกรรมมันอ้อยพอลบ้านหาท้าอาเอาเซกรรมโดยพระมหาโมกเลียนบอกเธอคิดกับแมนทำแมนเธอจับทำนั่นเองประมาณนั้นเธอเกี่ยจับเกี่ยเธอเกี่ยกับเชิญเจียดเตียนแต่เดี๋ยวพอองคอมปรังดอสันไลประหัตบัตรเต้ากรรมนั่งวิตาอัยพาเลน่าดาวแผ่นนับเปลี่ยนเดียนนู่นใต้เป็นในกรรมอัยพาลใส่ก็ตกบานได้นั่นไงโดยประสมาสามพุทธพอองมีพุทธนับเพียนับเพียกันลองกำลังพอองปีกำนัดสมารถดมไรมุดปอนเก่าพเนธพระองค์ธรรมดาอาจมือคืนสัตว์สมอยุ่งขนมตีมาโดยอยู่อาจมือคืนสัตว์สมอยขนมตีมาโดยอยู่แต่เจี๊ยบพระองค์ธรรมดานะอาจรถตะเพได้รถได้พระองค์มันสำหรับจิตสัพพัญญตเย็นหายได้นะก็ถ้าเจี๊ยบจองตราได้พระองค์ในจิตโพธิสัตว์พเนธพระองค์มือคืนสัตว์สมอยขนมตีมาโดยอยู่บ้านบ่พระองค์จังโตดพระองค์อาจสนับลือสมอยยุ่งบ้านขนมตีมาโดยอยู่บ่พระองค์จังสนับพระองค์มีกำลังสมาดมไรมือปวนก้าวจะเฮ็ดไอ้เพิ่นได้พระองค์ทีปประณเตียนกาลได้ធ្វើដំណើរទៅក្រុងកុសិនារាហេតុអីក៏ព្រះអង្គស្រែកទឹកម្លេះរហូតដល់បញ្ជាឲ្យព្រះអានន្ទទៅដល់ម្ដងហើយម្ដងទៀតឲ្យធ្វើម៉េចយកទឹកនឹងមកឲ្យព្រះអង្គសោយឲ្យបាននេះវាបាបផលកម្មវាឲ្យផលអញ្ចឹងហើយពុទ្ធានុភាពព្រះអង្គមានដល់ជាបុគ្គលដែលមិនមានបុគ្គលណាព្រះស្មារតីបានដោយរិទ្ធនឹងអភិញានឹងមិនក៏ញ៉ាំងខ្លួនឯងវិញនឹងឲ្យបាត់ស្រែកទឹកនឹងមិនបានព្រោះវិបាករបស់កម្មឲ្យផលគឺត្រូវតែឲ្យផលតែមួយទៀតមិនមែនជា
วิบากรรมบอกกรรมเต้วิจิโอปะเต้ให้เรื่องมวยเตี้ยมันเป็นจิโอปะเต้เต้จิกาประตูระบอกบกโกลได้มันสบายเจ็ดนั้นยืนโลกทางแต่ลูกลูกปะดอยจะตามกรรมหนึ่งพ้อแม่ลูกกำเธอระบองถ้าโกดาวโจมันสไรยังไงเดี๋ยวลูกก่อนจะจำนายเลยเธอระบองเต้เธอให้บัดเธอยังไงจะมากูต้องไปพลอดบองตามระเบียบใหม่ที่นี่ให้พ่อวิมินแต่เป็นนางไอ้โลกนางไอ้นางจะมันอะไรประดับสาน้ำตามเปิดอันนั้นวิจัยปัญหาพอครูมอที่ได้เกิดดอกสลายนะไอ้ทมาบะเฮียนตะทานจังหมกกรรมรานั่งการครูตีใหญ่ก่อนทหารนกครูทมาปรับเพลย์ตาตะนาวเมียนไหลดอกสลายอย่างนั้นนะจำนาเมียนไหลตะเซียนโยมตะเซียนตะพาดเมียนจำแต่เติมอาจารย์เติมจูบนั่งเติมให้ปรับเปลี่ยนการะเกนั่งเติมก่อนหนึ่งดอกสลายไปตามหายเจ็บสบายง่ายนั่งฝากใครแต่ตอนนั่งไปเจ้ามองไปหายใจหายใจทำไมมันเด็กเด็กเด็กนั่งจังนี่เอาหายไปมันลงเชิงยศในตกนะเชิงยศตกก็ไม่บัดบังไอ้เก่งดอกจะลำเนี่ยมันช่างตัดไทยแล้วปอปอนั่งไงนั่งไงแล้วก็นับป้านั่งนั่งป้าจ้ะป้านั่งจ้านะที่เตียงโบเตียงนางเมตตาเปตุนางเยติยังหอดโตสัพเพตาหอดโตเยติยาวริเตียนบ่ออลุเนศไรปลอกแตงลายนังโลกน้องสังสารวัฏสุเยติลายบ่ออลุเนศไรปลอกน้องสังสารวัฏบันดาลสิได้สิจังยะธาบริยานโคราเปรตโคเรนสังการเองไรวะดาวแตงนางเตตานังอุปกปฏิในจิตตังวัจจตังธรรมหังขปเมรุสมัยชันโตสัพเพเตนะสังกปาจันโตปันนารสายธามิจูเทสาวทัสสปิติยาวัจชันโตสัพโรโกนะสันโตมีเตปวัตวันตรายาสุขัยติเกยุกาปเวอภิเวทนะเสวนสมิจังยติปิจัยนาจัตตาราธรรมีวัฏันเตอายุวันนาสุขังเปรียแหลมก็สั้นกว่าเดิม